రైట్ డీటెయిల్స్ చూస్తే రంగారెడ్డి జిల్లాలోని పలు ప్రాంతాల్లో భారీ వర్షం కురిసింది. ఉదయం నుంచి ఉక్కపోతగా ఉన్న వాతావరణంలో ఒక్కసారిగా మార్పులు చోటు చేసుకోవడంతో భారీ వర్షం హైదరాబాద్ నగరాన్ని పరిసర ప్రాంతాల్లో ముంచెత్తింది. రంగారెడ్డి జిల్లా షాద్నగర్ పట్టణంలో ఈదురుగాలులతో కూడిన భారీ వర్షం కురుస్తుండటంతో రోడ్లన్నీ జలమయమయ్యాయి. రోడ్లపై వర్షపు నీరు వరదలా పారుతుంది. ఈ నేపథ్యంలో వాహనదారులు, పాదచారులు రాకపోకలకు ఇబ్బందులు పడ్డారు. వాతావరణంలోని మార్పులతో మరో 2-3 రోజుల పాటు తెలంగాణ పరిసరాల్లో భారీ వర్షాలు కురిసే అవకాశం ఉందని వాతావరణ శాఖ వెల్లడించింది. వాతావరణం చల్లబడింది. రాత్రంతా అదేవిధంగా ఒక మోస్తరు వర్షం కురిసింది. పూత పిందె దశలో ఉన్న మామిడిపై ఈ వర్షం తీవ్ర ప్రభావాన్ని చూపించింది. మండుటెండలలో ఉక్కపోతతో ఇబ్బంది పడుతున్న జనం జోరు వానలో ఉపశమనం పొందారు.